సిటీ ఇండియా న్యూస్ తెలుగు, ఇది చీకటి వెలుగు. వెల్కమ్ టు సిటీ ఇండియా న్యూస్. హైదరాబాద్ నగరంలో కుండపోత వర్షం కురిసింది. బుధవారం సాయంత్రం నుంచి అర్ధరాత్రి వరకు ఏకదాటిగా వర్షం కురిసింది. అత్యధికంగా నాగోల్ పరిధిలోని బండ్లగూడలో 21.2 సెంటీమీటర్లు, ఉప్పల్లో 20 సెంటీమీటర్ల వర్షం కురిసింది. ఇక వనస్థలిపురంలో 19.2 సెంటీమీటర్లు, హస్తినాపురంలో 19, భవానీనగర్లో 17.9, హయత్ నగర్లో 17.1 సెంటీమీటర్లు, రామంతపూర్లో 17.1 సెంటీమీటర్లు, హబ్సిగూడలో 16.5, నాగోల్లో 15.6, ఎల్బీ నగర్లో 14.9, లింగోజిగూడలో 14.6 సెంటీమీటర్ల చొప్పున భారీ వర్షం కురిసింది. అలాగే కూకట్పల్లి, అమీర్పేట్, పంజాగుట్ట, బేగంపేట్, బంజారా హిల్స్, నాంపల్లి, మలక్పేట్, దిల్సుఖ్నగర్ తదితర ప్రాంతాల్లోనూ వాన దంచుకొట్టింది. దీంతో రోడ్లపై భారీగా వరద నీరు ప్రవహించడంతో పాటు నగరంలోని పలు కాలనీలు జలమయమయ్యాయి. దీంతో ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. రంగంలోకి దిగిన జిహెచ్ఎంసీ అధికారులు సహాయక చర్యలు చేపట్టారు. కాగా రాష్ట్రంలో మరో 2 రోజుల పాటు భారీ వర్షాలు పడనున్నట్లు హైదరాబాద్ వాతావరణ శాఖ తెలిపింది.